네, 안녕하세요. 퇴근하는 중입니다. 지금 런닝을 가볍게 하면서 동영상 8K 30프레임으로 촬영합니다. 네, 방금 뛰기 시작했는데 벌써 힘드네요. 네. 일단은 어느 정도 흔들림이 발생하는지를 보시면 좋을 것 같고요. 22 울트라 사용할 때보다 확실히 흔들림이 많이 좋아졌어요. 이 정도 뛰는데도 흔들림이 이 정도로 있는 거 보면 꽤 괜찮은 것 같습니다. 자, 이제 촬영을 한지 손에 그냥 들고 촬영한 지 1분 정도 됐기 때문에 이렇게 보고요. 이제 좀 걸어 볼게요. 네, 힘들어서 걷는 겁니다. 휴. 네, 야간에도 이 정도 보여주고요. 가로등이랑 그런 것들도 저렇게 표현이 되네요. 카메라 기능은 확실히 전작보다 많이 좋아졌고요. 제가 지금 실생활에서도 게임 같은 것도 돌리면서 좀 사용을 하고 있는데 확실히 발열이 많이 없어졌고요. 그리고 확실히 게임 성능이 더 좋아졌습니다. 배터리가 생각보다 그래도 오래가는 편이기는 한데 그래서 체감하기는 조금 애매모호한 게 저희가 이제 매장 안에 계속 상주를 하기 때문에 필요할 때마다 좀 충전하고 뭐 이렇게 해서 그건 정확치는 않아요. 근데 체감하기로는 상당히 오랜 시간 그냥 배터리 따로 충전 없이 이용이 가능합니다. 제가 뭐 텔레그램만 하더라도 방이 한 15개 정도 있고 카카오톡만 하더라도 방이 또 한 10 몇 개 있고, 네, 그리고 뭐 온갖 알림들 많이 오고요. 그 사내에서 쓰는 프로그램들이 있습니다. 고개 상시로 배터리를 잡아먹는 거를 감안해도 아침에 제가 9시 반쯤 충전기를 뽑고 생활을 하다가 조차 한 4시 반 5시 정도 돼야 충전기를 좀 꼽는 것 같아요. 그 정도로 확실히 오래 갑니다. 뭐 사실 이제 뭐 따로 건드린 거는 없고요. 뭐 애니메이션 배열이나 뭐 이런 것들 건드린 거 없고 디스플레이 세팅도 따로 건드린 건 없습니다. 건드린 건 없고 로그 버퍼만 올려놓은 상태예요. 그거 말고는 딱히 손댄 거 없기 때문에 실생활에서 어느 정도 배터리가 가는지 정도의 정보가 되는 것 같습니다. 일단은 제일 궁금한 부분 중에 하나가 그 22 울트라나 그쪽에서 카메라로 촬영을 할 때 8K 그땐 24프레임이었죠. 그걸로 촬영하면 용량 때문에 5분 촬영이 끝이더라고요. 딱 끊어지더라고요. 요거는 이제 5분을 넘길 수 있는지 촬영해보고 있고요. 지금 이제 4분이 되었으니까 1분만 더 해보도록 하겠습니다. 네. 그래서 동영상이 야간에 이 정도 찍힌다 라는 거 보시면 좋을 것 같아요. 리뷰 같은 거를 조금 빨리 올리고 싶었는데 뭐 하다 보니까 까먹고 네, 주업이 아니다 보니까 그렇게 되는 것 같아요. 편집하기에도 기술이 좀 딸려서 네, 그런 것도 잘 못하기는 해요. 자, 달 사진도 한번 보고. 네, 오늘 미세먼지가 아주 그득한 날이어가지고 전체적으로 좀 뿌연감이 더 있네요. 네. 그래도 생각보다 야간에 촬영이 이 정도 된다 그러면 좋은 것 같아요.
자, 5분이 넘어갔습니다. 이제 5분 넘게도 촬영이 되네요. 요거는 저한테는 굉장히 좋은 점이라고 볼 수 있겠습니다. 아이들 동영상 같은 거 찍을 때 조금 오래 찍어야 될 일이 있거든요. 근데 더 좋은 걸로 찍고 싶어서 이렇게 하는데, 따로 제가 편집을 하는 건 아니기 때문에 핸드폰 안에서 볼 거라서 이왕이면 제일 좋은 옵션으로 찍는 걸 선호하는데, 어쨌든 이 정도 장시간 촬영이 된다라는 거에 굉장히 감탄하고 있습니다. 네, 여기가 이제 조금 어두운 길이에요. 조금 어두운 길이고 가로수가 가로등이 있긴 있는데, 가로수. 네, 길 자체가 좀 어두운데 확실히 좀 밝게 촬영을 잘 해주네요. 동영상이 확실히 많이 좋았습니다, 사진하고. 근데 사진 같은 경우에는 처음에 좀 당황한 게 뭐냐면, 찍고 나서 이제 바로 저장이 되잖아요. 그 저장이 되는 순간까지가 시간이 조금 길더라고요. 근데 이제 핸드폰 사고 처음에 그랬는데, 이제 조금 적응이 됐는지 이제 찍으면 바로바로 저장이 됐고요. 방금 여기 없을 것 같았던 증상이 있네요. 이 뭐라 그러는지 까먹었는데, 이게 불빛이 이거 그 렌즈에 그 비춰갖고 나오는 거 뭐라 그러죠? 네, 아무튼 그게 또 있네요, 중간중간. 네, 요런 상황이네요. 요건 어쩔 수 없나봐요. 네, 어쩔 수 없는 것 같고요. 지금 7분 넘게 촬영하고 있는데, 네, 요 정도 성능이 된다 정도 보시면 될 것 같습니다. 가격이 지금 사시기엔 또 쉽지 않은 가격이죠. 그냥 뭐 대란 같은 거 생기면 한번 갤럭시 예전 시리즈 쓰시는 분들은 고민 한번 해보실만 할 것 같습니다. 네, 그럼 여기까지 촬영하고요. 네, 그냥 요 편집 없이 그냥 바로 올리도록 하겠습니다. 감사합니다.